మీ దగ్గరికి వస్తాను. నగేష్ గారు, మా కృష్ణమోహన్ చెప్పేది నేను 2014 జనరల్ ఎలక్షన్లో చూశాను కౌంటింగ్ చూస్తే అదే ఊపు కనిపిస్తుంది, అదే టీఆర్ఎస్ అదే స్పీడ్లో పోతుందని చెప్తున్నాడు. సో ఈ బై ఎలక్షన్లో కూడా ఆ స్థాయిలో ఉంటుంది అనుకోవచ్చా? అంటే మరి 100% ఇప్పుడు అంకెలు చూస్తే ప్రతి 7 సెగ్మెంట్స్లోని 2 అసెంబ్లీ సెగ్మెంట్స్ కాంగ్రెస్కి వెళ్ళినా కూడా, కాంగ్రెస్ కాదు ఒకటేమో టీడీపీకి వెళ్ళినా కూడా, ఎర్రబెల్లి దయాకర్ రావు, ధర్మారెడ్డి వెళ్ళినా కూడా పార్లమెంట్ ఎలక్షన్స్కి వచ్చేసరికి 7 సెగ్మెంట్స్లోని టీఆర్ఎస్కి మెజారిటీ వచ్చింది. ఇప్పుడు 4 వచ్చినా కూడా నేను అనుకోవడం ఇది 2 రౌండ్లో కూడా చెప్పేశారు కృష్ణమోహన్. 2 రౌండ్లో కూడా మొత్తం టీఆర్ఎస్ అన్ని 7 నియోజకవర్గాల్లో దూసుకోబోతుంది. ఇంకా అప్పుడు ఏమిటంటే మీరు కొన్ని నియోజకవర్గాల్లో చూస్తే చాలా భారీ మెజారిటీ వచ్చింది. ఇప్పుడు పర్కాల్ ఫిగర్స్ ఉన్నాయి. ఇక్కడ 80,000 టీఆర్ఎస్కి వస్తే కాంగ్రెస్కి 32,000 ఓట్లు వచ్చాయి. అంటే 47,000 ఓట్లు మెజారిటీ అక్కడ తేడా. సో అదే ట్రెండ్ ఇప్పుడు కొనసాగుతున్నది. సో ఇదేమిటంటే ఇదేమి నేను అంటే అప్పుడు ఇప్పుడు దీంట్లో మనం ఒకటి గమనించాలి ఏంటంటే అప్పుడు తెలంగాణ సెంటిమెంట్ మీద వచ్చింది. సో అది ఇట్ ఈస్ అండర్స్టాండబుల్. ఇప్పుడు మరి ఇంత మెజారిటీలు వస్తున్నాయో ఆ 50 నేను మళ్ళీ చెప్తున్నాను, ఆ అంకెల మీద పోకుండా పర్సంటేజ్ల మీద పోవాలి. టీఆర్ఎస్ తన 56% ఓట్ షేర్ రిటైన్ చేసుకుంటేనే ఇది, అంటే నేను ఇదే 50% అయిపోతే నేను ఏదో ఓటమి అనుకోను. ఎందుకంటే ఇది నేను రెఫరెండంగానే గమనించను. చాలామంది టీఆర్ఎస్ నాయకులు ఇది రెఫరెండం చెప్పారు. అసలు అంటే రెఫరెండం మీనింగ్ అర్థం చేసుకోవాలి. రెఫరెండం అంటే ఈ ప్రభుత్వం ఉండాలా లేదా, ఈ ప్రభుత్వంకి ఇది అగేన్స్ట్ ఓట. ఒక పార్లమెంట్ 25 పార్లమెంట్ సీట్లు ఉండగా ఒక పార్లమెంట్ సీట్లోని అదేంటంటే మీకు ఏమిటంటే ఒక ఎగ్జిట్ పోల్గా అనుకోవాలి, ఒక పోల్ సర్వేగా అనుకోవాలి, కానీ ఒక ట్రెండ్ కింద అనుకోవాలి. కానీ రెఫరెండం ఎట్లా అవుతుందండి? కానీ ఒకటి రాంగ్ ఇది. నగేష్ గారు, ఇక్కడ కాంగ్రెస్ బీజేపీ ఇద్దరు కూడా సెకండ్ ప్లేస్ కోసం పోటీ పడుతున్నట్టు కనిపిస్తుంది. నిజానికి కాంగ్రెస్ మేము దగ్గరలో ఉంటాము, ఓడిపోయినా కూడా టీఆర్ఎస్ దగ్గరలో ఉంటామని అన్నారు. కానీ వాళ్ళు చివరికి బీజేపీ కాంగ్రెస్ ఇద్దరు పోటీ పడే పరిస్థితి వచ్చింది. ఎందుకంటారు? అంటే నేను ఇప్పుడు కాంగ్రెస్ అయితే తన క్యాండిడేట్ వల్ల చాలా దెబ్బతింది, దాంట్లో ఎలాంటి అనుమానం లేదు. ఇంకా కాంగ్రెస్ ఇది నేషన్ వైడ్ ట్రెండ్ అండి. కాంగ్రెస్ అంటే మనం కోలుకునే పరిస్థితి లేదు. ఇప్పుడు తెలంగాణ ఏంటంటే మొత్తం భారతదేశానికి వేరేగా ఉంటుందని అనుకోవడం అనేది యాజ్ ఫార్ యాజ్ కాంగ్రెస్ ఇస్ కన్సర్న్. కానీ తెలంగాణకు సంబంధించి తెలంగాణ రాష్ట్రం ఇచ్చింది కాంగ్రెస్ అని చెప్పారు. తెలంగాణ కోసం మేమే పోరాటమని వాళ్ళు చేశామని చెప్పి వాళ్ళు చెప్పారు అన్నారా? ఒకసారైనా తెలంగాణ ఇచ్చినందుకు సోనియా గాంధీ తెలంగాణకు వచ్చారు? ఆవిడ రాలేదు కదా. రాహుల్ గాంధీ ఎన్నిసార్లు వచ్చారు? ఏదో ఒకసారో అరసార్లు వచ్చారు. సో వాళ్ళు ఇచ్చారు కనుక వాళ్ళు దాన్ని క్యాపిటలైజ్ చేసుకోవాల్సింది, క్యాపిటలైజ్ చేసుకోలేకపోయారు. బీజేపీ క్యాండిడేట్కి మాత్రం మీరు పూర్తిగా మీరు సింపతి చెప్పాలి. ఎందుకైతే ఆయన ఫస్ట్ ఆఫ్ ఆల్ నామినేషన్ వేసిన దగ్గర నుంచి ఆయన ఒకే కాళ్ళ మీద నడుస్తున్నాడు. అంటే ఫస్ట్ ఆఫ్ ఆల్ ఆయన ఏంటంటే లేట్గా ఇండియాకి వచ్చాడు. ఆయన ఎన్ఆర్ఐ. అంటే ఎన్ఆర్ఐ అంటే భారతదేశం పాస్పోర్ట్ ఉందనుకోండి, అందుకే కంటెస్ట్ చేయగల, వేరే దేశం ఉందంటే. దాని తర్వాత లేట్గా వచ్చిన తర్వాత ఆయనకి టీడీపీ కొంచెం ఏదో బలం ఉంది. చంద్రబాబు నాయుడు అసలు క్యాంపెయిన్ చేయలేదు, లాస్ట్ మినిట్లో కూడా వస్తారంటే. చంద్రబాబు నాయుడు చేస్తే ఇంకా వ్యతిరేకత ఏదైనా చాలా మంది అన్నారు. నేను దాంతో పూర్తిగా ఏకీభవించాను. ఎందుకంటే ఇప్పుడు టీడీపీకి క్యాడర్ మొత్తం ఏం పోలేదు. ఇప్పుడు ఏంటంటే ఇదంతా బీజేపీ ఓట్లు నేను అనుకోను. కొంతమట్టుకు ఏంటంటే టీడీపీ లోవర్ లెవెల్ లీడర్షిప్ బాగానే ఉంది. దాని తర్వాత పవన్ కళ్యాణ్ నిజానికి మరి ఎర్రబెల్లి దయాకర్ రావు ఎమ్మెల్యేగా ఉన్నటువంటి పాలకుర్తి నియోజకవర్గంలో కూడా టీఆర్ఎస్ భారీ స్థాయిలో ముందుకు వచ్చేసింది, ఒకసారిగా భారీ మెజార్టీతో కనిపిస్తుంది. అంటే అదేనండి, అంటే టీడీపీ ఏం పని చేయలేదనుకోవచ్చా అక్కడ? లేదు, నేను ఒకటి చెప్తున్నానండి. ఇప్పుడు మీరు మన ఓటర్స్ ఇప్పుడు చాలా ఇది వచ్చింది, చాలా అవేర్నెస్ వచ్చింది, చాలా కాన్షియస్నెస్ వచ్చింది. వాళ్ళు ఏంటంటే పార్లమెంట్ ఎన్నికలకి, అసెంబ్లీ ఎన్నికలకి దే ఆర్ ఏబుల్ టు డిస్టింగ్విష్. ఇప్పుడు రేపు ఒకవేళ అసెంబ్లీ బై ఎలక్షన్ జరిగితే పాలకుర్తిలో ఏమో చెప్పలేము. మళ్ళీ ఎర్రబెల్లి దయాకర్ రావు ఒక ప్రతిపక్ష నేతగా తన ఒక ఉనికిని కాపాడుకుని ఇన్ని ఓట్లు తెచ్చుకోగలడమే నేను దాన్ని రూల్ అవుట్ చేయను. అంటే ప్రజలు ఇప్పుడు పార్లమెంట్ ఎన్నికలకి ఈ ఎన్నికలకి, ఎందుకంటే ఇప్పుడు ఎర్రబెల్లి దయాకర్ రావు క్యాండిడేట్ కాదు, అక్కడ టీఆర్ఎస్ క్యాండిడేట్ వేరే వాళ్ళు ఉన్నారు. సో మీరు ప్రజలకు ఆ క్రెడిట్ ఇవ్వాలి. ఏంటంటే దే ఆర్ ఏబుల్ టు డిస్టింగ్విష్ బిట్వీన్ పార్లమెంట్ ఎలక్షన్ అండ్ అసెంబ్లీ ఎలక్షన్. ఇంకోటి నగేష్ గారు, ఇంత మీరు మాట్లాడుతూ చెప్పారు, కేంద్రం నుంచి ఢిల్లీ నుంచి ఎంతమందిని కాంగ్రెస్ నాయకులు తీసుకొచ్చినా వాళ్ళు మోడీని తిట్టడానికి ఎక్కువ టైం తీసుకున్నారు. వాళ్ళు మాట్లాడే హిందీకి వీళ్ళకి అర్థమైంది కావచ్చు, అర్థం కాకపోవచ్చు. కానీ కేసీఆర్ లాస్ట్ మూమెంట్లో సరిగ్గా ఎన్నికలకి 3 రోజుల ముందు ఆయన భారీ బహిరంగ సభ పెట్టారు. సో నిజానికి సభ ఫెయిల్ అయిందని రకరకాలుగా మాట్లాడారు ప్రతిపక్షాలు, కాంగ్రెస్ వాళ్ళు, బీజేపీ వాళ్ళు. కానీ ఆయన స్పీచ్ బాగా పనిచేస్తుందంటారా? ఆయన ఒకటే ప్రశ్న అడిగారు, నేను తప్పు చేస్తే శిక్షించండి, నేను బాగా చేస్తున్నానంటే మా అభ్యర్థిని గెలిపించండి అన్నారు. అంటే ఇప్పుడు ఎలాగుందంటే ఒక 100 మీటర్స్ రేస్ ఉందనుకోండి, కేసీఆర్ ఏంటంటే 50 మీటర్స్ నుంచి 100 మీటర్సే పరిగెట్టారు. వీళ్ళంతా ఏంటంటే జీరో నుంచి స్టార్ట్ లైన్ నుంచి ఎండ్ లైన్ దాకా పరిగెత్తవలసి. ఎలాగా
ఆల్రెడీ అడ్వాంటేజ్ ఉంది. తెలంగాణ సెంటిమెంట్ చాలా మటుకు ఉంది. చూడండి, ఒకటి ఇక్కడ మనం గమనించాలి, ఇంతకుముందు వచ్చిన మన విశ్లేషకులు కూడా చెప్పారు, ప్రజలు ఏమిటంటే వెయిట్ అండ్ వాచ్ మోడ్లో ఉన్నారు. ప్రజలు ఏంటంటే గమనిస్తున్నారు. 1.5 yearsలో మనం ఈ ప్రభుత్వం బాగుంది బాగోలేదు అనేది కన్క్లూజన్కి రావట్లేదు. ఇంకా 3.5 సంవత్సరాలు ఉన్నాయి. లెట్ అస్ వెయిట్ అండ్ వాచ్ అనే ధోరణిలో ఉన్నారు. సో ఇప్పుడే ప్రభుత్వం మీద ఏంటంటే ఇది మనం క్యాండిడేట్ని ఓడిపించేసి తీర్పు చెప్పడానికి సిద్ధంగా లేరు. అది మనం గమనించాలి. దాని తర్వాత మీరు అడిగారు చూడండి, ఇది కేసీఆర్ స్పీచ్. డెఫినెట్లీ కేసీఆర్ స్పీచ్ అనేది ఆయన సెట్ చేసిన స్టాండర్డ్కి డెఫినెట్గా లేదు. ఎందుకంటే ప్రజల నుంచి మీరు నవంబర్ 18, 19 మీకు ఇది జరిగింది పబ్లిక్ మీటింగ్. ఆయన అసలు ఆ ఊపులోనే రాలేదు. ఆయన ఒక తెలంగాణ యాసలో మాట్లాడుతూ అది దీంట్లోనే రాలేదు. ప్రజల నుంచి అసలు చెప్పట్లు రాలేదు. బట్ స్టిల్ ఆయన ఏంటంటే మీటింగ్ చూస్తే అసలు కిటకిటలు ఆడిపోతున్నారు, జనాలు ఫుల్గా ఉన్నారు. బట్ నేను అనుకోవడం ఏంటంటే హీ ఆల్సో రియలైజ్డ్, ఆయనకు కూడా ఇది వచ్చింది ఏమిటంటే ఈ సీట్ గెలుస్తున్నాం, దీనికి ఎక్కువ మనం ఎక్కువ శ్రమపడి మనం అరిచి వచ్చేది ఏం లేదనేది. ఇప్పటివరకు ఫస్ట్ రౌండ్ చూసినట్టయితే టీఆర్ఎస్ అభ్యర్థి పసుపు దయాకర్కి 48,000 ఓట్లు వచ్చాయి. సో మిగతా 2 పార్టీల వాళ్ళకి ఇద్దరు అభ్యర్థులకు అందనంత దూరంలో ఉన్నారు ఆయన. సో ఫస్ట్ రౌండ్లో భారీ మెజార్టీ నిరూపించుకుంది టీఆర్ఎస్ పార్టీ. ఇక మిగతా 2 అయితే పూర్తిగా వెనుకబడిపోయినాయి. ఫస్ట్ సెకండ్ స్థానం కోసం ఇప్పుడు అంటే ఫస్ట్ దానిలో టీఆర్ఎస్ ఉంటే రెండో స్థానం కోసం అటు బీజేపీ ఇటు కాంగ్రెస్ పోటీ పడుతున్నాయి. కానీ మనం ఇంతకుముందు మనం విశ్లేషించినట్టుగా వాళ్ళు కేంద్రం నుంచి కాంగ్రెస్ నాయకులు దించినా బీజేపీ దించినా ఎవరిది పని చేయలేదు. మరి నిజానికి కేంద్రంలో తాము అధికారంలో ఉన్నామని చెప్పుకున్నటువంటి బీజేపీ మేము రాష్ట్రానికి అది చేస్తాం ఇది చేస్తాం, ఒక కేంద్ర మంత్రినే ఇస్తాం గెలిపిస్తా అన్నారు. అయినా జనం నమ్మలేదు. ఎందుకని? అంటే ఇప్పుడు కేంద్ర మంత్రిని ఇస్తామంటే కూడా లేదు, అంటే ప్రజలు అంత అమాయకులుగా ఇప్పుడు ప్రజల్లో చాలా చైతన్యం వచ్చిందండి. ఇంతకు ముందులా కాదు. ప్రజలు ఏమిటంటే మనం ఏదో మంది ఒక ఇటుపక్క అటుపక్క వెళ్ళిపోతారనేది అది కాదు. అది ఇలాంటి మాటలు మంత్రి పదవి వస్తే వాళ్ళకేం వస్తుంది, దానికేమే అలాగ ప్రజలు ఇది కాదు. ఇంకా అది కాకుండాను ఇప్పుడు ఈ ఎలక్షన్ ఏమిటంటే నరేంద్ర మోదీ గురించి కానీ బీజేపీ గురించి కానే కాదు. ఈ ఎన్నికలు ఏమిటంటే టీఆర్ఎస్ గురించి. టీఆర్ఎస్ని మనం ఏమిటంటే టీఆర్ఎస్ని మనం గెలిపించాలి, మనం అందరం సపోర్ట్ చేయాలి అనే దీంట్లో వచ్చింది. కానీ ఈ టీఆర్ఎస్కి యాంటీ ఓటు కానీ లేకపోతే బీజేపీకి మనం ఇచ్చేయాలి. బీజేపీ దీంట్లో ఏంటంటే బీజేపీ అండ్ టీడీపీ 2 కలిపి తన ఓటు బ్యాంక్ని ఎంత మటుకు నిలబెట్టుకోగలవో అంతే క్వశ్చన్. కానీ ఆ ఓటు బ్యాంక్ గెలవడానికి అది అంత సంఖ్య ఉందా లేదా అంటే అది తెలుస్తున్నది ట్రెండ్స్ ప్రకారం. ఆ సంఖ్య లేదు. వాళ్ళు తన ఓట్ బ్యాంక్ నిలుపగలిచారు. ఎంత మటుకు పార్లమెంట్ ఓటు కానీ ఇదే ఓటరు అసెంబ్లీ ఓట్లని ఎర్రబెల్లి దయాకర్రావు కేసు ఉండొచ్చు, అది మనకు ప్రూవ్ అవుతుంది. ఇది ఇప్పుడు మీరు ఈ సంఖ్యలు ఉన్నాయి చూడండి. పార్లమెంట్లో అసెంబ్లీ సెగ్మెంట్స్లో ఒకలాగా ఓట్ అయింది, అసెంబ్లీ ఎలక్షన్స్లో ఆ సెగ్మెంట్లో వేరేగా ఓట్ అయింది. సో ఓటర్ ఏమిటంటే అసెంబ్లీలో ఒకలాగా ఓట్ వేశారు, పార్లమెంట్లో ఓట్ వేశారు. సో ఇది పార్లమెంట్ బై ఎలక్షన్లో ఆ అసెంబ్లీ సెగ్మెంట్లో ఎర్రబెల్లి దయాకర్రావు కానీ ధర్మారెడ్డికి అంటే ఇప్పుడు ఆయన టీఆర్ఎస్లో ఉన్నారు అనుకోండి, అది పడలేదు, టీడీపీ ఓట్లు పడలేదు. అది మనం డిస్టింగ్విష్ చేయాలి. సో పాలకుర్తిలో టీడీపీ ఓటర్లు కూడా బీజేపీకి వేయలేదని తెలిసిపోయింది, అది అనుకోవచ్చా? ఇంకో అది మీరు చాలా ఇంపార్టెంట్ విషయం అది మీరు రైజ్ చేశారు. లాస్ట్ టైం ఏంటంటే టీడీపీ క్యాండిడేట్ టీడీపీ ఓట్లు, ఇప్పుడు ఏంటంటే టీడీపీ ఓటర్లు బీజేపీకి అంటే ఓట్ ట్రాన్స్ఫర్ జరిగిందా అంటే ఆబ్వియస్లీ అంతలా జరగలేదు. ఇప్పుడు బీహార్లో కూడా అట్లా జరిగింది. మీరు బీహార్లో ఏమిటంటే ఏదైతే బీజేపీ ఓటు ఉందో అది వేరే వాళ్ళ ఎల్ఐసికి జరగలేదు, ఏది రామ్ విలాస్ పాస్వాన్ కానీ వేరే ఓట్లకు కానీ. సో ఇదే ఒక జేడీయూకి కానీ ఆర్జేడీకి కానీ అక్కడ ఓట్ ట్రాన్స్ఫర్ అయింది ఒకదానికి. దట్ ఈస్ ఆల్ దిస్ థింగ్. వాళ్ళిద్దరూ ఎంత దీంతో కోఆర్డినేషన్తో పనిచేస్తారో వాళ్ళిద్దరికి ఎంత క్రెడిబిలిటీ ఉందో దాని ప్రకారం పోతుంది. రైట్, మరొకసారి వరంగల్ కౌంటింగ్ సెంటర్కి వెళ్దాం. అక్కడ మా స్పెషల్ కరెస్పాండెంట్ బుచ్చన్న ఉన్నాడు. బుచ్చన్న, ఇప్పుడు ఎన్నో రౌండ్ కౌంటింగ్ జరుగుతుంది, ఎట్లా ఉంది టీఆర్ఎస్ లీడ్ ఎట్లా ఉంది? ఎందుకంటే ఫస్ట్ రౌండ్ అయితే ఓవరాల్గా టీఆర్ఎస్ చాలా ముందంజలో ఉంది కదా, ఇప్పుడు ఎట్లా ఉంది? ఇప్పుడు 3వ రౌండ్ నడుస్తుంది. భూపాలపల్లిది కూడా ఇందాకనే వచ్చింది. మొత్తం 3 రౌండ్లలో మొదటి రౌండ్ కు సంబంధించిన అధికారిక సమాచారం వచ్చింది. అధికారికంగా 3 పార్టీల కంటే 25,000 ఓట్లు ఆధిక్యంలో తెలంగాణ రాష్ట్ర సమితి ఉంది. ఇప్పటివరకు వచ్చిన మొదటి రౌండ్ కు సంబంధించింది. ఇంతకుముందే కొద్ది నిమిషాల కిందనే ఎలక్షన్ కమిషన్ వాళ్ళు ఇచ్చిన అధికారులు ఇచ్చిన ఇది 25,000 ఓట్లు ఆధిక్యంలో టీఆర్ఎస్ ఉంది మొదటి రౌండ్ లో. ఇక రెండో రౌండ్ లో తీసుకుంటే కనుక రెండో రౌండ్ లో కూడా తెలంగాణ రాష్ట్ర సమితి హవానే కొనసాగుతుంది. వర్ధన్నపేట, పాలకుర్తి, స్టేషన్ గన్పూర్, వరంగల్ వెస్ట్ వీటిలలో 3 నుంచి 4,000 ఓట్లు బీజేపీ కాంగ్రెస్ కంటే ఎక్కువ నమోదవుతున్నాయి.
మనం భూపాలపల్లి 22 రౌండ్లు అది ఎక్కువ ఉన్నది అక్కడి నుంచే ఉన్నది. భూపాలపల్లి తీసుకుంటే కనుక మొదటి 2 రౌండ్లు తీసుకుంటే కనుక 4700 ఓట్లు కాంగ్రెస్ పార్టీకి టీఆర్ఎస్ కు వచ్చినాయి. అదేవిధంగా 1680 ఓట్లు కాంగ్రెస్ పార్టీకి, 888 బీజేపీకి వచ్చినాయి. ఇక్కడ కూడా కొంత బీజేపీకి ఎడ్జ్ ఉంటుందనే ఒక అభిప్రాయం ఉంది. కానీ భూపాలపల్లి కూడా తెలంగాణ రాష్ట్ర సమితి హవా కొనసాగుతుంది. ఇక్కడ ఈ 2 పార్టీల కంటే కూడా సుమారుగా 2500 ఓట్లు ఎక్కువ టీఆర్ఎస్ కి ఉన్నాయి. భూపాలపల్లి కూడా స్టేషన్ కాన్పూర్లో కూడా స్పష్టమైన ఆధిక్యంలో ఎక్కువ ఓట్లు, అక్కడ 4 నుంచి 5000 ఓట్లు ఎక్కువ టీఆర్ఎస్ కే ఉన్నాయి. ఇది 3వ రౌండ్ నడుస్తుంది. అంటే 3వ రౌండ్ పూర్తయిన తర్వాత మనం చూస్తే కనుక స్పష్టంగా మనకు ఒక క్లారిటీ వచ్చే అవకాశం ఉంది. తెలంగాణ రాష్ట్ర సమితి ఎక్కువగా ఓట్లు వచ్చే అవకాశం ఉంది. వారికి ఉన్న మెజారిటీ అంచనా ఎంత ఉంది అది ఇప్పుడు వచ్చే అంచనా ఎంతంటే బహుశా తెలంగాణ రాష్ట్ర సమితి అంచనాను కూడా మించిపోయింది. ఇంకా ఈ రెండో రౌండ్కు వచ్చేటప్పటికి కూడా చూస్తే కనుక మొత్తం 32,798 ఓట్లు తెలంగాణ రాష్ట్ర సమితికి ఉంటే 7,591 ఓట్లు భారతీయ జనతా పార్టీ, కాంగ్రెస్ పార్టీకి 8,075 ఓట్లు. ఇప్పుడు నడుస్తున్నది 3వ రౌండ్. ఇంకా కొద్దిసేపట్లో దీనికి సంబంధించిన పూర్తి వివరాలు వస్తాయి మనకు. అంటే ఇక్కడ మనం ఒక విషయాన్ని గమనించాలి. కాంగ్రెస్ పార్టీ తాను పెట్టిన బహిరంగ సభలు భూపాలపల్లికి వచ్చిన జనాన్ని చూసి చాలా ఎక్కువగా ఓట్లు వచ్చే అవకాశం ఒక అంచనా వచ్చింది. అదేవిధంగా మిగతా 2-3 సభలకు వచ్చిన జనాలను చూస్తే కనుక ఎక్కువ హైప్ కూడా వచ్చిందని ఒక అభిప్రాయం వచ్చింది. కానీ హైప్ కేవలం సభలో మాత్రమే కనపడింది. ఓట్లకు వచ్చే వరకల్లా ఏ నియోజకవర్గంలో కూడా 2000, 3000 ఓట్లకు మించి లేనేలేవు. ఇంకా కొన్ని నియోజకవర్గాల్లో 1500 అంటే కొన్ని రౌండ్లలో కేవలం 1500 ఓట్లు మాత్రమే కాంగ్రెస్ పార్టీకి వచ్చినాయి. ఇక్కడ మనకు పాలకుర్తిలో మాత్రమే భారతీయ జనతా పార్టీకి ఒక రౌండ్ లో సుమారుగా 3000 ఓట్లు దాంట్లో కనపడింది, ఒక బీజేపీకి మాత్రమే. మిగతా వాటిలో ఎక్కడ కూడా 1000 లోపు మాత్రమే. ఈ 3 రౌండ్లలో చూస్తే కనుక 1000, 1500, 1200 ఇట్లా మాత్రమే కనబడుతున్నది. తెలంగాణ రాష్ట్ర సమితి మాత్రం అన్ని నియోజకవర్గాలలో 4000 నుంచి 5000 ఓట్లు, వీటికంటే కూడా ఎక్కువ ఓట్లు దానికి ఆ పార్టీ కనబడుతున్నది. ఇక రాబోయే రౌండ్లలో నేను అనుకోవడం ఏంటంటే 10-10:30 కల్లా తెలంగాణ రాష్ట్ర సమితికి వచ్చే మెజారిటీ ఎంత అన్న దానిపైన అంచనా ఉంటుంది తప్ప ఇక గెలుపా ఓటం అనేది లేదు. ఇప్పుడున్న ఈ 3 రౌండ్లలో చూస్తేనే మనకు తొలి రౌండ్ లో 25,000 అంటే 2వ రౌండ్ 3వ రౌండ్కి వచ్చే వరకల్లా దాని ఇంకా మరింత పెరిగే అవకాశం ఉంది. ఇందాక మనం చూసినాం 37,000 ఓట్లు ఎక్కువగా కనబడుతున్నాయి. అంటే ఇంకొక గంట లోపల మిగతా రౌండ్లు అయిపోతాయి కాబట్టి అప్పటికల్లా 70,000-80,000 వచ్చే అవకాశం ఉంది. తెలంగాణ రాష్ట్ర సమితి నేతలు కూడా ఇదే విషయాన్ని చెప్తున్నారు. ఇక్కడ చూస్తే కనుక కాంగ్రెస్ పార్టీకి సంబంధించిన, బీజేపీకి సంబంధించిన నేతలు అక్కడక్కడ ఉండి ఈ విషయాన్ని తెలుసుకుంటారు తప్ప వారు రౌండ్లు పెరుగుతున్న కొద్దీ బహుశా వారి అంచనా వారికి ఉన్నట్టుంది. తెలంగాణ రాష్ట్ర సమితి నేతల అంచనా కూడా వారి అంచనాన్ని మించే ఎక్కువగా ఉండే అవకాశం ఉంది. అంతర్గతంగా జరిగిన సర్వేలు కూడా ఆ సర్వేలో వచ్చినట్లుగానే ఆ రిజల్ట్ కూడా మనకు కనబడుతున్నది సంగప్ప. ఇంకొక గంట లోపల తెలంగాణ రాష్ట్ర సమితికి వస్తున్న ఓట్లెంత, గత ఎన్నికలతో పోలిస్తే కనుక ఈసారి మెజార్టీ ఎంత, నియోజకవర్గాల వారిగా గతంలో ఉన్న ఇప్పుడున్న ఓటు బ్యాంక్ ఎంత, మిగతా పోయిన ఎన్నికలతో పోలిస్తే కనుక 2009లో జరిగిన ఉప ఎన్నికల్లో వచ్చిన దానికంటే కూడా ఇక్కడ ఎక్కువ పోలింగ్ నమోదైంది. ఈ పెరిగిన పోలింగ్ బహుశా టీఆర్ఎస్ కే అనుకూలంగా ఉండే అవకాశం ఉన్నట్లున్నది. ఒకానొక దశలో జరిగిన చర్చ మనం చూస్తే కనుక పాలకుర్తిలో, అదేవిధంగా వరంగల్ ఈస్ట్ వెస్ట్ లో కూడా అర్బన్ లో కొంత దెబ్బ వస్తుంది మనకు అభిప్రాయం ఉన్నది. కానీ అట్లా కూడా లేదు. ఇంకా ఆ మాటకు వస్తే రూరల్ ఏరియాలో విపరీతంగా ఓట్లు టీఆర్ఎస్ కి వచ్చినట్టు మనకు అర్థమవుతున్నది. 3 రౌండ్లు అయిపోయేసరికల్లా రూరల్ ఓటు బ్యాంకు టీఆర్ఎస్ కి చాలా బలంగా ఉన్న విషయం మనకు అర్థమవుతున్న సంగప్ప. ఇంకొక గంట లోపల తెలంగాణ రాష్ట్ర సమితికి రాబోతున్న మెజారిటీ ఎంత అనే విషయం పైన చర్చ ఉండే అవకాశం సంగప్ప.